근데 우리 마음은요, 테두리라고 하는 게 없어요. 시작과 끝이 없어. 한계가 없어. 그러니까 어떤 모습이든 어떤 거든 마음의 모습 아닌 게 없는 겁니다. 그러니까 도 아닌 게 없고 부처 아닌 게 없고 깨달음 아닌 게 없다고 그러지. 그러니까 이 하나를 들면 모든 것이 다 따라온다고 그러지. 이 하나를 들면. 봄은 그렇지가 않다니까. 봄은 이 테두리가 있기 때문에 봄비에서 봄을 문득 깨달았다. 그런다고 해서 장마비에서 봄을 못 깨달아요. 그건 테두리가 있기 때문에 그런 겁니다. 근데 마음은 안 그래요. 마음은 시작과 끝이 없어. 마음 아닌 게 없어. 그러니까 그게 어떤 모습이든 어떤 행동이든 어떤 소리든 마음 아닌 게 없는 거예요. 이 하나를 들면 전부가 따라와요.